Tiprasa lukurokni bagwi nangwi tongmani manthairok tei buphuru mansinai, abo jorano kok sasinai. Kokborokni bagwi Roman script ni sanmung sanwi choba khlaijakmani abo kwtal kok ya. Kwbangma haphang phaikha, kwbangmano haphang thangkha, phiyaba bisi kwdwkma wngwi thang phano, tabuk phano Roman script ni sanmung manyakho choba khlai phano Tiprasa lukurok. Amjokmungo Bangla script baino ma swilai sinai hwnwi aborokno twiwino rwng swrwngnai motha tei dal bidal mothani bwkhaktwi TBSA ni achukphang bai malai phano mungsa bo samung wngya wngwi tongkha. Aboni bagwino phai tongnai 12 February salmario TISF ni bwkhaktwi hasteo bon khlaijaknai hwnwi sakhlaijakha. Abono kitingwino koktisalo Manik Akoto kaisa kokthum panja khlaikha TISF motha eba Tiprasa Indigenous Student Federation song. Tripura রাজ্যে বিভিন্ন রাস্তায় আমরা, আমাদের টিআইএসএফ এর লোক থাকবেন, ওইখানে রোড ব্লকেজ থাকবে। আমরা এখানে শুধু অ্যালাউ করছি fire service, ambulance, ওরপর বিয়ের গাড়ি, আরও দুধের গাড়ি, আর জলের গাড়ি থাকলে আমরা ওদেরকে অ্যালাউ করে দেবো। আর এইখানে বিয়ের গাড়ি যারা যাবেন, যাদের শুধু জামাই বউয়ের যে গাড়িটা থাকে, ওই গাড়িটার সঙ্গে যে গাড়িগুলো থাকবে, ওটা অ্যালাউ থাকবে। পার্সোনালি যদি কেউ যাবে বিয়েতে, ওটা আমরা অ্যালাউ করব না, কারণ একটার জন্য অনেকগুলো কথা, মানে, প্রবলেম সৃষ্টি হতে পারে। তো এটা সবার, আমাদের ত্রিপুরা জনতার কাছে এই আহ্বানটা রইল, আপনারা যদি বিয়েতে যেতে চান আপনাদের আত্মীয় স্বজনের, তাহলে যে জামাই বউয়ের যে গাড়িটা থাকে, ওটার সাথে আপনাদের যেতে হবে। আর আপনারা জানেন, এটা আমরা কোনো সময়সীমা নির্ধারিত নেই। যতটুকু অবধি না আমাদের কোনো সলিউশন আসবে, আমরা ওই টাইমের অবধি আমাদের এই বন্ধটা থাকবে। আর যারা পরীক্ষাও আছে, আমরা জানতে পারলাম, আমাদের কাছে খবর আসলো, আমাদেরকে জিজ্ঞেস করলো যে স্কুল কলেজে এক্সাম আছে, আমরা কি করে যাব? আমরা একদম স্ট্রিক্টলি বলে দিচ্ছি, যাদের এক্সাম আছে ওদেরকেও অ্যালাউ করা হবে না, আমরা কাউকে যেতে দেবো না। এখানে শুধু ফায়ার সার্ভিস গাড়ি, দুধের গাড়ি, জলের গাড়ি আর বিয়ের গাড়ি, এতটুকুই সীমিত থাকবে। এর বাইরে আর কাউকে যেতে দেওয়া হবে না। যাদের পরীক্ষা চলবে তাদের? না, ওদেরকেও অ্যালাউ করা হবে অ্যালাউ করা হবে না। আচ্ছা, আর আপনার কয়টা স্থানে আপনারা পিকেটিং করেন? ত্রিপুরা রাজ্যে সব ডিস্ট্রিক্টে আছে, বিভিন্ন জায়গায় অনেকগুলা, এটা পুরা লিস্ট আছে, অনেকগুলো আছে। Bureau Report, Kok Khorang.